ำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญอยู่ในศีล ผู้เจริญกิ๋นอยู่ในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีลบุญตาน ตี้ท่านผู้ฟังตังหลายได้กระตำบำเพ็งมา คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเตพ พระธาตุเจ้าหริภุญชัยจังหวัดละปูน พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอกราบอาราธนาและเจิญจวนมาปกปักฮักษา ท่านผู้ฟังทุกท่าน ตี้เปิดวิทยุฮับฟังเวลานี้ หื้อมีความสุขก๋ายและสุขใจ๋ สุขก๋ายนั้นหื้อผาศจากโรคภัยไข้เจ็บอันร้ายแรง สุขใจ๋นั้นหื้อผาศจากซึ่งความโลภ ความโกรธและความหลง ความอิจฉาริษยา ความอาฆาตพยาบาทซึ่งกั๋นและกั๋น ขอความสุขอันสมบูรณ์นี้จงบังเกิดมีแก่ท่านตังหลายทุกท่าน นานแสนนานแด่เทอญ ก่อนตี้จักได้ดำเนินรายก๋านต่อไปนี้ ขอนิมนต์และเจิญจวนท่านผู้ฮับฟังตังหลาย ได้พร้อมใจ๋กั๋นประนมมือขึ้นไหว้พระ เปื้อหื้อเป๋นสิริมงคลกับตั๋วกับครอบครัวกับธุรกิจหน้าตี้ก๋านงานต่อไป ว่าพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัทธาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแถมแล้วเน่อ เสียงก้อง เสียงก้อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแล้ว มาหื้อป้อแม่ปี้น้องตังหลายได้ฟังธรรม ป้อออกแม่ออก กู้วันกู้วันเน่อ ตุ๊ลุงจะมาปะมาปบขำปี้น้องตังหลาย ขำบ้าน ขำบนเฮือน ในเฮือน ในสุด ในมุ้ง ในตี้นอน ในเตาไฟ ในห้องน้ำ ในรถ ในกาด กู้ตี้กู้ตาง ตี้ปี้น้องป้อออกแม่ออกตังหลาย เปิดวิทยุฮับฟัง มันเป๋นก๋านเป๋นเวลาตี้เหมาะสม ทำก๋านทำงานไปตวย แล้วเดินต้าเดินตาง ขับรถไปตวย ฟังไปตวย ธรรมะจะติดต๋ามปี้น้องตังหลายไปกู้ตี้กู้ตี้ ตี้ใดถ้ามีคนเปิดวิทยุ FM และหลายสถานีตี้เปิ้นได้ถ่ายทอดออกไป ธรรมะบ่เป๋นพิษบ่เป๋นภัยกับใผ เป๋นยารักษาโรคตางใจ๋ โรคของคนนี่มีนักกำเดียว ตางจิตตางใจ๋ มิ่งขึ้นมาหน้อยนึ่งก็เป๋นโรคละ ยิ้มแย้มแจ่มใสเกินไปก็เป๋นโรค เสียใจ๋ เสียอกเสียใจ๋ก็เป๋นโรค โรคอย่างอื่นมีหมอมีพยาบาลฮักษาได้ แต่โรคตางจิตตางใจ๋นี้ ถ้าใผคนใดเอาธรรมะมาใจ๊ ก็จะฮักษาโรคนั้นได้ เช่นโรคเย่อหยิ่งจ๋องหอง ว่าบ่เปิ้งใผ บ่อาศัยใผ หมู่นี้เป๋นต้น ถ้าเอาธรรมะมายาแล้ว จะหันได้ว่าโรคจ๋องหองจ๋องก้องนั้น มันเป๋นโรคตี้ร้ายแรง ตี๋ตั๋วออกจากหมู่จากคณะ จากสังคม จากป้อจากแม่ จากปี้จากน้อง ถ้ามานึกเถิงวันหลังตี้เฮาเป๋นคนขึ้นมาแล้ว เฮาจะหายจากโรคนั้นมาทันที คนส่วนมากจะนึกเอาก้าผลประโยชน์อย่างเดียว ผลตี้จะได้อย่างเดียว จึงบ่นึกเถิงความหลัง มีหลายคนแล้วเกยมาเล่าหื้อตุ๊ลุงฟัง ว่าเกิดมาจาตินี้อาภัพ บ่เหมือนเปิ้นบ่เหมือนต้าน มีผัวก็ผัวบ่ดี มีเมียก็เมียบ่ดี มีลูกก็ลูกบ่ดี มีป้อมีแม่ก็บ่เหมือนเปิ้น เมาก้าตุ๊กข์ก้าโศกอยู่หั้น สิ่งตี้ก่ำลังตุ๊กข์ก่ำลังโศกนั้น ในตางพระพุทธศาสนา อันนั้นคือโรคชนิดนึ่ง ตี้เกาะกิ๋นหัวใจ๋ คือเฮาไปมุ่งอย่างเดียว เหมือนกับไปหาป๋า ทั้งๆ ตี้ป๋าอยู่เกิ่งข้องแล้ว มุ่งจะได้ตั๋วใดตั๋วนึ่งสดไปก็เป๋นตุ๊กข์ แล้วบ่นึกเถิงป๋าตี้อยู่ในข้อง ปอเกิ่งข้องแล้ว มุ่งเอาก็ได้อย่างเดียว หมู่นี้เป๋นต้น เฮาใค่ได้หยัง เฮาก็ได้สมอกสมใจ๋กู้อย่างแล้ว จีวิตตี้ผ่านมา ถ้าได้ป้อได้แม่ตี้บ่ดี ป่านนี้เฮาบ่ได้อยู่เป๋นคนแล้ว จะเก็บกิ๋นไปเลย ของดีกิ๋นหุ บ่ดีกิ๋นหุ เข้าในปากในต๊องอาจจะเป๋นพิษเป๋นภัย ใผเป๋นคนดูแลเฮา บ่หื้อเฮาได้เก็บสิ่งตี้มันเป๋นพิษเป๋นภัยได้กิ๋น ก็นั่นก็คือผลสำเร็จเฮาแล้ว คือป้อคือแม่ คอยผ่อคอยดูแลของเฮาตลอด บ่ตกคันไดต๋าย บ่ตกน้ำบ่อต๋าย หน้าต่างบ่ก้นเข้าใส่ ตู้บ่ก้นเข้าใส่ ก็ป้อแม่ตังนั้นดูแล เฮาลองผ่อละอ่อน มันตึงอยู่บ่ดายบ่เป๋น กำเดียวล่นไปหั้น กำเดียวล่นไปนี่ ลุกลิกลุกลิก มันก่ำลังพัฒนาร่างก๋ายมัน แต่เฮาบ่ฮู้ เฮาว่ามันซน เฮาเกิดความตุ๊กข์ขึ้นมา เฮาก็เช่นเดียวกั๋นอย่างนั้นเหมือนกั๋น เฮาไปว่าละอ่อนฮ้ายละอ่อนซนก็บ่ได้ เวลานั้นมันเป๋นเวลาของใผของมัน ผ้าผืนใดตี้เฮาซื้อคนเดียวได้ นุ่งคนเดียวได้ เมื่อน้อยๆ เป๋นผลสำเร็จของเฮาตังนั้น ป้อแม่ซื้อมาหื้อนุ่ง นุ่งคนเดียวยังบ่จ้างนุ่งหื้อเฮาแถม อาบน้ำ ตาแป้ง ถูสบู่ ทำคนเดียวบ่เป๋นตังนั้น เปิ้นทำหื้อเป๋นผลสำเร็จขึ้นมา เฮียนหนังสือบ่มีสตางค์ ป้อแม่จ้วยกู้อย่าง สตางค์ก้าเทอมก้าหน่วยกิต ผลสำเร็จเกิดขึ้นมาเมื่อน้อยๆ ใค่ได้รถขี่ ขึ้นขี่ล่อง เปิ้นก็พยายามเก็บหอมรอมริบซื้อหื้อเฮา อันนี้เป๋นผลสำเร็จทุกอย่าง เฮาบ่ได้คำนึง บ่ได้กึ๊ด เฮาจึงเป๋นเหตุหื้อเฮาเกิดความตุ๊กข์ขึ้นมาตลอดเวลา เพราะฉะนั้นธรรมะเต้าอั้นตี้จะแก้ความตุ๊กข์เฮาได้ ถ้าบ่มีธรรมะแล้วมันจะตุ๊กข์ต่อๆ ไปแถม ใผบ่ฟังกำใผ บ่ไว้เนื้อเจื้อใจ๋กั๋น สารพัดด้วยประก๋านตังปวง บ่มีงานทำก็มีงานทำ ทำงานบ่ได้หยุดได้หย่อนก็เปื้อนตุ๊กข์ เฮาผ่านความตุ๊กข์มากู้อย่างกู้อย่างกู้ประก๋าน เลยมาน้อยเนื้อต่ำใจ๋ว่าเฮาเป๋นคนอาภัพบ่เหมือนเปิ้น ความจริงนั้นก็เหมือนกั๋นกู้อย่าง เฮาไปเพ่งเล็งความดีของคนอื่น ความสุขของคนอื่นนักล้ำไป เฮาก็มีแล้ว เปิ้นมีมาใค่ได้อย่างเปิ้นแถมละ อันเนี้ยมันเกิดความตุ๊กข์มา เขาเรียกว่าตุ๊กข์ร้อยแปด ถ้าเอาธรรมะไปแก้เหียแล้ว มันบ่มีความตุ๊กข์สักอย่าง ตี้มันตุ๊กข์ก็ปล่อยมันตุ๊กข์ไป เพราะต๋ามวิสัยของมัน เพราะฉะนั้นจึงใค่ขอเจิญจวนมวลท่านผู้ฟังตังหลายทุกท่าน จ้วยกั๋นหาธรรมะไว้นักๆ ไว้ในจิตในใจ๋ ไปใค่ขี้เมื่อใดโล่นหาขอนเมื่ออั้น มันบ่ตันแล้ว เจ็บเป๋นเย็นอุ่นก็ ร่างก๋ายก็เช่นเดียวกั๋น ปล่อยมันเป๋นนักๆ เจ้นจะโล่นไปหาหมอ มันล้ำไปเหียแล้ว หมอเอาบ่ตันแล้ว บางทีก็ไปต๋ายกำโฮงยา ไปบอกไปเดือดหื้อหมอ ด่าหมอ ว่าหมอยาบ่ตัน เพราะตั๋วเองบ่เกียมตั๋วไว้เหียก่อน เป๋นปอฮ้ายปอดีก็มันจะได้เบาบางแถมหน้อย เป๋นหยังอะ เป๋นหยังอะ ปอใก้จะป่วยขึ้นมา บ่ฮู้คิงขึ้นมา เจ้นจะหามไปหาหมอ หมอก็บ่ใจ้เตวบุตรเตวดาต๋นใด เป๋นคนธรรมดาอย่างเปิ้นอย่างเฮาเนี่ย มันเอาบ่ตันแล้วก็ไปบ่นไปเดือดหื้อเปิ้น หมู่นี้เป๋นต้น เพราะคนเฮาบ่ได้เอาธรรมะมาใส่ใจ๋ เพราะสาเหตุนั้น ตุ๊ลุงจึงนำเอาเรื่องความตุ๊กข์ 10 อย่าง มาเสนอหื้อ มาบรรยายหื้อปี้น้องตังหลายได้ฟัง มันเป๋นจาอี้ เป๋นธรรมดาอยู่แล้ว ได้อธิบายเรื่องตุ๊กข์ไปแล้วอยู่สองข้อ นึ่ง สภาวะทุกข์ ตุ๊กข์เพราะเกิด ตุ๊กข์เพราะแก่ ตุ๊กข์เพราะเป๋นพยาธิ ตุ๊กข์เพราะใก้จะต๋าย อันนี้มันเป๋นธรรมชาติธรรมดาเหียแล้ว ทุกคนจะต้องเป๋นตุ๊กข์อย่างนี้ เมื่อเกิดมาใหม่ๆ ก็เป๋นตุ๊กข์ ลุกลำบาก บ่จ้างก๋าน ตุ๊กข์เนานาน บ่จ้างย่าง จะกิ๋นกิ๋นคนเดียวก็บ่ได้ ต้องเปิ้นป้อนหื้อหยังหื้อ นี่ก็เป๋นตุ๊กข์ เฮาบ่ฮู้สึกบ่ดาย สอง เวลาแก่ขึ้นมา ต๋ามืดต๋ามัว หูบ่ได้ยินถี่ เคี้ยวเกี้ยวอะหยังก็บ่ฮู้ตั้ง เหมือนเมื่อหนุ่มเมื่อกำ เป๋นตุ๊กข์ ลุกก็อวย นั่งก็อวย สาม ตุ๊กข์เพราะเป๋นพยาธิมาเบียดเบียน อะหยังถ้ามันเกิดออกมางอกออกมาในร่างก๋ายเนี่ย มันเป๋นพยาธิหมด พยาธิตังเส้นผมก็มี ตังขนก็มี ตังเล็บก็มี ถ้ามันบ่มีก็บ่เป๋นตุ๊กข์ มันมีขึ้นมาก็ตุ๊กข์ละ เป๋นเขี้ยวก็ดี หนังห่อหุ้มร่างก๋ายก็ดี เป๋นโรคผิวหนัง ตุ๊กข์เพราะกล้ามเนื้อ ตุ๊กข์เพราะเอ็น เป๋นตะคริว ตุ๊กข์เพราะกระดูกพรุ ปวดหัวเข่า ปวดแข้ง ปวดขา ปวดบั้นเอว เป๋นทุกข์ทั้งนั้น หลีกเลี่ยงบ่ได้ ถ้าเฮาเอาธรรมะมาใจ๊เหีย มันก็หมดเรื่องไป ถ้าเฮาบ่เอาธรรมะมาใจ๊ก็บ่หมดเรื่อง สอง ปกิณกทุกข์ ตุ๊กข์เพราะความโศกเศร้า เสียอกเสียใจ๋ ปริเวทนาหากั๋น วะทุกขะ ปริเทวทุกขะ ลูกอยู่ไก๋ บ่ได้หันหน้าหันต๋า ผัวอยู่ไก๋เมีย เมียอยู่ไก๋ผัว เกิดปริเวททุกข์ เกิดหากั๋นจานี้ มันต้องมีประจ๋ำตั๋วของใผของมัน เรื่องปกิณกทุกข์ ตุ๊ลุงได้นำเสนอไปแล้ว วันนี้จะเอากำว่า นิพพัทธทุกข์ เป๋นข้อตี้สามมาเสนอ นิพพัทธทุกข์นี่แป๋ว่าทุกข์เนืองนิตย์ ทุกข์เป๋นเจ้าเฮือน เฮาบ่กึ๊ดบ่ดาย เวลาหนาว บ่มีผ้าห่มก็เป๋นตุ๊กข์ เวลาฮ้อน เยียะเวียกเยียะก๋าน แดดส่อง บ่มีลมปั๊ดก็เป๋นตุ๊กข์ เวลาหิว อยากกิ๋นน้ำ อยากกิ๋นข้าวก็เป๋นตุ๊กข์ เซาะกิ๋นจ๋นได้ เมื่อค่ำเมื่อคืนก็เซาะกิ๋นจ๋นได้ เวลาหิว เวลาใค่อยาก เวลาใค่เยี่ยว เวลาใค่ขี้ อันนี้เป๋นตุ๊กข์ทั้งนั้น ซึ่งเฮามองบ่หัน มันเป๋นตุ๊กข์เนืองนิตย์ ตุ๊กข์เป๋นเจ้าเฮือน ตุ๊กข์เป๋นประจ๋ำเลย เป๋นตุ๊กข์ทั้งนั้น เฮาเอาอะหยังมาแก้เรื่องตุ๊กข์เหล่านี้ เอาหยังมาแก้มันก็ตึงบ่หาย ยาลมยาหยังมาแก้ก็ตึงบ่หาย ตี้มันจะแก้หายได้ก็คือเอาธรรมะกำสั่งสอนในตางพระพุทธศาสนามาแก้ มันจึงเป๋นประจ๋ำอยู่จาอี้ มันเป๋นตุ๊กข์ประจ๋ำแล้ว ตุ๊กข์เป๋นเจ้าเฮือนอยู่แล้ว ลองสังเกตผ่อ เวลาหนาว บ่มีผ้าปกผ้าปันหนาวแต๊หนาวว่า เย็นสั่นก๊อบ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  บ่ม่วน หายใจ๋ฝืด หายใจ๋อิด หนาวแต๊หนาวว่า หน้าหนาวขึ้นมาเนี่ยก็เป๋นตุ๊กข์ละ แล้วเฮามันขี้ลืม ถ้าได้ผ้ามาปกมาปันมันก็หายหนาว เฮาก็ขี้ลืมว่า ตี้มันหายหนาวเพราะอะหยัง เพราะเฮามีผ้ามาปกมาปันมัน มันจึงหายหนาว กันบ่อย่างอั้นก็ไปหิงไฟแก้หนาว มันเป๋นตุ๊กข์ทั้งนั้น ซึ่งบ่มีใผจะหลีกเลี่ยงสิ่งเหล่านี้ไปได้ เวลาฮ้อนนอนบ่หลับ พัดลมก็บ่มี แอร์ก็บ่มี มันฮ้อน นอนก็บ่ได้ เป๋นตุ๊กข์ลูนั่น เฮาบ่ฮู้สึกตั๋วมันบ่ดาย ตุ๊กข์กำเดียว ถ้าได้หนาวได้อุ่นเหีย ฮ้อนได้เย็นเหีย ก็หายตุ๊กข์ละ เวลาหิวข้าวหิวน้ำนี่ โอ้ จะต๋ายบ่ดิบบ่เดี่ยวนี่ เป๋นตุ๊กข์ทั้งนั้น ประจ๋ำเนื้อประจ๋ำตั๋ว ประจ๋ำหอประจ๋ำเฮือนอยู่ ใค่ขี้ใค่เยี่ยวนี่ก็เหมือนกั๋น ใผบ่ฮู้กับใผบ่ดาย ตุ๊กข์เกิบขบตี๋น ตุ๊กข์จิ๊นขำเขี้ยว ตุ๊กข์ใค่เยี่ยวในรถ ตุ๊กข์ใค่ตดก๋างหมู่ ใผบ่ฮู้กับใผ หน้าซื่อ เปิ้นใค่หัวกั๋น ตึงบ่ใค่หัวตวยเปิ้น บ่ยิ้มบ่แย้มตวยเปิ้นแถมแล้ว มันเน่นขึ้นมาจัดๆ ในสมัยนี้ยังแควนก็สามารถแก้ตุ๊กข์ได้ ใค่ขี้ใค่เยี่ยวนี่ มีบ้านของใผก็มีห้องน้ำห้องส้วม ยิ่งคนรวยๆ หน้อยก็แป๋งไว้ในห้องฮิมห้องนอนนั่นแล้ว ปวดต๊องมาก็ลุยล่ายลงเตียงก็เข้าห้องน้ำ คนปอฮ้ายปอดีหน้อยก็เอาไว้กะล่างก๋างข่วง อย่างในสมัยก่อนสงคราม ก็สงครามโลกครั้งตี้สอง บ้านนอกบ้านนาเฮานี่บ่มีลูกส้วม ปู๊นน่ะ ไปก๋างต้งก๋างนาปู๊น น้ำเหมืองห่างปู๊น เอาไปรวมกั๋นหั้น ห้องใผห้องใผบ่ฮู้ บ่มีห้องน้ำ บ่มีห้องส้วมหยังสักอย่าง ไปรวมกั๋นปู๊นน่ะ อันเตื้อลุต๊องนี่กิ๋นส้มกิ๋นแซ่บนี่ โต้ ล่นก็บ่ได้ เตียวแฮงก็บ่ได้ ถ้ามันเน่นขึ้นมาเนี่ย ขาไปกั๋นเนาะ หน้าเปิดเหย้าเหย้า ไปเข้าไปเข้า ยุ้มเข้ายุ้มเข้า มันดังโอด เออ โล่งใจ๋ขึ้นมา เตียวไปได้สักก้าวสองก้าว เอาแถมเมาะ โอ้ ตุ๊กแต๊ๆ น่ะ ใค่ขี้ใค่เยี่ยว ใค่เยี่ยวก็อย่างเดียวกั๋น เมื่อค่ำเมื่อคืน ฮะ มันกั๋นตึงแก้งแต๊ เป๋นขะโยมอยู่วัดนี่ ฮ้องลุกส่งกั๋น บ่ใค่ส่งกั๋น ถูกได้เอาฝ้ายลูก มามัดหัวแม่ตี๋น สมัยโบราณ ฝ้ายจุงผีนี่นะ ฝ้ายจุงผีเข้าป่าจ๊านี่ ได้มาแล้วเอามามัดหัวแม่ตี๋นลูก ว่าตวย ขี้เมื่อค่ำถูกปืน ขี้เมื่อคืนถูกเยี่ยว ขี้เมื่อค่ำถูกปืน ขี้เมื่อคืนถูกหอก ตะวันออกก้อยขี้ก้อยเยี่ยวเน่อ กั้นหายใจ๋ เอาฝ้ายจุงผีมัดหัวแม่มือไว้ ในสมัยโบราณ มันตุ๊กแต๊ ตุ๊กบ่เละบ่เล่น บ่ใจ้ตุ๊กปอฮ้ายปอดี มีลายนึ่ง กุฏิแต่ก่อนนี่มันเป๋นคันไดไม้ เปื้อนมันฮ้องลุก บ่ลุกง่ายๆ เปื้อนมันก็เอาแล้ว มันเน่นแก่ลงไปก็หะตังหัวคันไดลง หัวคันไดลงไปลุ่มปู๊นน่ะ ไอ้นั้นก็งมซุมซามๆ ไปส่งเปื้อนมันย่ำหัวคันได มันผะเลิดอะ มันเล่นตั้งซี่คันไดซี่แรกว่า ลงลิฟต์ ตุ๊กตึงสองคน คนขี้ก็ตุ๊ก คนส่งก็ตุ๊ก มันย่ำมันมืด ซี่คันไดก็เป๋นขี้ปะตกปะเสี้ยง เขาเล่าหื้อฟังเป๋นดีใค่หัว มันม่วนอกม่วนใจ๋เมื่อใด ตุ๊กลูกนั้น ใค่เยี่ยวก็อย่างเดียวกั๋นน่ะ โอ้ มันอดแก่บ่ได้ละ แฮงมันเอาไปหมดอะ หน้าซื่อไปหมดอะ บ่าเดี่ยวนี้ยังสบายหน่อย เฮาไปไก๋ๆ นี่ มันจะมีปั๊มน้ำมัน เปิ้นตึงแป๋งไว้ จอดแล้วก็เข้าห้องน้ำห้องส้วมสบาย แต่ก่อนนี้ตุ๊กแต๊ตุ๊กว่า มีโค มีแพะ มีป่า เฮาจะลงก็ในประเทศอินเดียตี้ตุ๊ลุงไปหันนะ อันนั้นตึงบ่ฟังน่ะเน่อ เล่นต๋ามรางรถไฟหั้นละ หน้าซื่อ ห้อยไปลุ่มปุ่มปุก มันตึงบ่อายบ่เหยื่องใผ มันตุ๊กเพราะหมู่เนี้ย ตุ๊กนักตุ๊กหนา หน้าละอาแหนงหน่าย มันตึงบ่มีเวลาสบายกั๋นแต๊ เกิดมามีตุ๊ก เพราะฉะนั้น ต้านผู้ฟังตังหลาย จะมีคนผู้ฮู้ตังหลายเขียนไว้ เรื่องความตุ๊กเหล่านี้ มันเป๋นประจ๋ำ ตุ๊กเป๋นหอเป๋นเฮือน แล้วเฮาบ่กึ๊ดบ่ดาย ถ้าเฮากึ๊ดขึ้นมานี่ อย่างตี้เปิ้นฮู้ เปิ้นฉลาด เปิ้นเขียนไว้ว่า ละอ่อนสดออกต๊องแม่มาแล้ว มันตึงบ่ใค่หัวละ ไห้เหียก่อนแล้ว ไห้เปื้อจะมาฮับตุ๊กหมู่นี้ อ่องแว อ่องแวเหียก่อนละ บ่มีหยังขบ บ่มีหยังตอด บ่มีหยังจี้ บ่มีสักอย่าง มันไห้ไว้เหียก่อนละ ไห้หยัง แทนตี้จะหันโลกแล้วยิ้มแย้มแจ่มใส มันไห้เปื้อตุ๊กเหล่าเนี้ย เพราะว่าจะแก่ จะเฒ่า จะเป๋นพยาธิ จะต๋ายในโอกาสหน้า เฮาตี้จะต๋าย เฮาบ่ฮู้หยัง คนอื่นก็ไห้หากั๋น ตุ๊กเพราะโศก เพราะเศร้า ตุ๊กเพราะพลาดหวัง เก็บมากึ๊ด มันไห้ไว้เหียก่อน ตุ๊กเพราะประจ๋ำเฮือน นั้นก็คือตุ๊กเพราะฮ้อน น้ำไป หนาวล้ำไป เวลาหิวล้ำไป เวลากระหายล้ำไป เวลาปวดขี้ปวดเยี่ยวนี่ ต้องไห้ไว้เหียก่อนน่ะ มันจะมาประสบตุ๊กเหล่านี้ แล้วบ่มีใผรอดไปได้สักคนเลย บ่ว่าคนคนนั้นจะเป๋นใผ อยู่ในป๋ายไฮ่ป๋ายนาก็ดี อยู่ในฮั้วในเวียงก็ดี เป๋นตุ๊เจ้า เป๋นป้อนาย เป๋นป้อจาย เป๋นแม่ญิง เหมือนกั๋นหมด ตุ๊กสิ่งเหล่านี้ เวลาหิวนี่ก็บ่ใจ้น้อยๆ นะ ใค่อยากกิ๋นข้าวนี่ ใค่อยากกิ๋นน้ำนี่ บ่ฮู้จักป้อ บ่ฮู้จักแม่ละ อย่างตี้เพลงมันออก ก่องข้าวน้อยฆ่าแม่ ตี้ตางภาคอีสาน บุบแม่จ๋นต๋าย เผื่อฮู้คิงมาไปแป๋งธาตุไว้ตี้ก๋างนา ทดแทนบุญคุณของแม่ ใค่อยากกิ๋นข้าวแม่ก็บ่มาง่ายๆ บ่มาส่งหื้อ ก่ำลังไถนาอยู่ พอมาส่งเปิดก่องข้าวมีน้อยเดียว หิวก็เป๋นตุ๊กหั้นละ ซ้ำโคตรขึ้นแถม เอาแอก เอาไถบุบหัวแม่จ๋นปอต๋าย เผื่อมากิ๋นข้าวกิ๋นเต้าใดก็บ่เสี้ยง มาฮู้คุณของแม่ เลยกิ๋นแหน่งได้เยียะ เวลานั้นมันเกิดความตุ๊กข์ขึ้นมา บ่ว่าคน บ่ว่าสิงสารสัตว์ อย่างหมูเนี่ย เถิงเวลามันจะกิ๋นมา มันตึงฮ้อง เฮาจะไปด่ามันก็บ่ได้ มันหิวแล้ว มันใค่อยากแล้ว อย่างแมวนี่ก็ดีเนี่ย มันตึงบ่มีหยังอะ มันมีอยู่สามกอน่ะ กิ๋น กลัว แล้วก็กาม เหมือนกั๋นอย่างคนเฮาเนี่ย ใค่อยากเนี่ย ป๋ากา จิ๊นกา ละไว้ตี้ไหนกิ๋น บ่ฮู้ว่าจะเป๋นของใผ มันหิวมาแล้ว บางคนบ่ฮู้เรื่องก็ไปบุบไปตี๋เปิ้น เปิ้นตึงบอกแล้วว่าของกิ๋นแมว อย่าไปเอาไว้ใก้ฝา ของกิ๋นหมา อย่าไปเอาไว้ต่ำ เฮาก็เอาไว้ต่ำอยู่ ไว้ใก้ฝาอยู่ ก็มันก็กิ๋นของมันน่ะ มันบ่ฮู้ว่าเป๋นของใผ เป๋นของใผ บ่เหมือนคนเฮา ของกิ๋นแมวบ่ดีไว้ใก้ฝา มันขึ้นไปได้ ขึ้นกิ๋นได้ ของกิ๋นหมาบ่ดีไว้ต่ำ เป๋นตุ๊กข์ตังนั้น ป้อออกแม่ออก ลองกึ๊ดผ่อเต๊อะ ใผจะดีแล้ว ใผตึงบ่ได้อะ ใค่ขี้ใค่เยี่ยวก็เป๋นตุ๊กข์อย่างเดียวตึงเฮาเนี่ย หื้อเอาธรรมะมาใส่จิตใส่ใจ๋ แล้วเฮาจะได้หายจากตุ๊กข์นั้นว่า เออ มันเป๋นของธรรมดา สภาวะทุกข์เพราะเกิดแก่เจ็บต๋าย ปกิณทุกข์เพราะความโศกความเศร้าความเสียใจ๋ ความปริเวทนาหากั๋น นิพพัทธทุกข์ ทุกข์เนืองนิตย์ เป๋นประจ๋ำของคนของสัตว์ ตุ๊ลุงได้นำมาเสนอหื้อปี้น้องตังหลายได้ฮับทราบ เปื้อเฮาจะหื้อได้ป๊นจากตุ๊กข์เหล่านั้น กั๋นถ้าไว้หื้อมีสติอยู่เสมอ หื้อมีสติอยู่เสมอ นั่นก็คือเวลาหนาวก็หาเครื่องกั๋นหนาวไว้เหีย เวลาฮ้อนก็หาเครื่องกั๋นความฮ้อนไว้เหีย พัดลมกา มีสตางค์หน้อยก็ติดแอร์กา เพราะใค่ขี้ใค่เยี่ยวก็แป๋งห้องน้ำห้องส้วมไว้ใก้ๆ อย่าไปประมาทลาสา ปิดหื้อมันมิดชิด มันก็บ่เกิดความตุ๊กข์ขึ้นมาเต้าใด แต่แล้วมันก็บ่ใจ้ว่าบ่ป๊น มันตึงป๊น บ่ป๊น คันเตื้อเฮาไปกวางไปไก๋นี่ มันบ่ใจ้ใก้ตี๋นใก้มือเฮา ตุ๊กข์เพราะเกิบขอบตี๋น ตุ๊กข์เพราะจิ๊นขำเขี้ยว ตุ๊กข์เพราะใค่เยี่ยวในรถ ตุ๊กข์เพราะใค่ตดก๋างหมู่ มันเป๋นประจ๋ำแล้ว เรียกว่านิพพัทธทุกข์ ทุกข์ต่อเนื่องกั๋นเลย เนืองนิตย์ วันนี้ได้เอากำว่าทุกข์ข้อตี้สาม ในจ๋ำนวนตุ๊กข์ตึงหมดกั๋นมี 10 ข้อ มาเสนอหื้อป้อแม่ปี้น้องตังหลายฟัง เปื้อ บ่เป๋นอย่างนักหนาปาปาน นั้นก็คือเลิกเหล้า เลิกบุหรี่เหียกำ ถ้าเลิกได้ก็เลิกตลอดไป หาหนตางตี้ดีๆ เตียว จะไปเหลียวหาหนตางตี้บ่ดี ผัวมีอยู่ก็หื้ออยู่กับผัว เมียมีอยู่ก็หื้ออยู่กับเมีย อย่าไปนอกอกนอกใจ๋กั๋น อันนี้ปิ๊กมาหาตางดี ถ้าเฮาไปหาในตางตี้บ่ดี ไปเซาะแสหา มีปัญหาเกิดขึ้น สองบ้าน สองเมีย สองผัว ปัญหามันเกิดขึ้น เพราะเฮาบ่เตียวตางดี ธรรมะนี้แนะนำสอนหื้อคนเป๋นคนดีตลอด เพราะฉะนั้นคนใดตี้ทำคุณงามความดีนั้น อย่าไปสงสัย ทำไปเต๊อะ บ่ผิดหวังแน่นอน ดังตี้เกยมีคนมาถามตุ๊ลุงตลอดว่า อายุยังหนุ่มอยู่ ไปนอนวัดนอนวา ไปกิ๋นไปตาน ไปทำบุญสุนตานกับเปิ้น คนเฒ่าคนแก่ว่าบ่ดี อันเนี้ยคือได้ข้อมูลตี้บ่ถูก ก็เลยบ่ไปวัดไปวา บ่ไปจ๋ำศีลภาวนาสักกำ ไปกั๋วคนตี้บ่มีความฮู้ กั๋วเปิ้นว่าหื้อ กั๋วเขาว่า คนเฮานี้มีเขานักล้ำไป งัวควายเปิ้นมีสองเขา เปิ้นจ้วยกั๋นขวิด เฮานี่มีเขานักล้ำไป ก็เลยบ่จ้างขวิดอันใด เหลียวไปอันใดก็กั๋วคนว่าหื้อ จะไปตานวัดใต้ก็กั๋วเปิ้นว่าหื้อ ไปตานวัดเหนือก็กั๋วเปิ้นว่าหื้อ จะไปปฏิบัติธรรมก็กั๋วเปิ้นว่าหื้อ เขานักล้ำไป บึดเขาว่า บึดเขาจะติ บึดเขาจะนินตา บึดเขาจะว่าร้ายป้ายสีสะปะสะปืน มีสองเขาปอแล้ว บ่ถนัดถนา ก๋านทำความดีนี้เอาใจ๋เฮาว่า ทำเมื่อใดก็ได้ ทำปี๋นี้ปี๋หน้าก็ได้ ลงมือทำเต๊อะ เมื่อตะวานี้ตุ๊ลุงเอากำบ่าเก่าโบราณมาเล่าหื้อปี้น้องตังหลายฟัง มีหลายคนอู้กับตุ๊ลุง แล้วก็โทรศัพท์มาหาตุ๊ลุงว่า เออ ของเจ้าอี้ ของเลิกของเดิกเจ้าอี้ ถ้าตุ๊ลุงบ่นำมาเล่า ใผก็บ่ฮู้ ตุ๊ลุงมาเล่านี่ก็ดีแล้ว เปื้อหื้อคนรุ่นหลังได้ฮู้ กำตี้ว่าอะหยังก็บ่ดีบ่ดี ของตี้บ่ดีมีหยังพ่อง แล้วตุ๊ลุงนำมาเสนอว่า นึ่ง ตึ๊ดกระแส สอง แผ่ตวาน สาม ลวานผนม สี่ ถมสมุทร ห้า ขุดธรณี หก คุยสมณะ หกข้อนี้ได้อธิบายไปแล้วเมื่อตะวา เกี่ยวกับก๋านตึ๊ดกระแส กำว่าตึ๊ดนี้เป๋นกำตังเหนือ กำบ้านกำเมืองเฮา ตังเจียงใหม่ แล้วก็แปดภาคเหนือต๋อนบนเนี่ย ฮ้องเหมือนกั๋นหมด ตึ๊ด กำว่าตึ๊ดนี่ก็คืออุด เหมือนกับเฮาตึ๊ดน้ำ ตึ๊ดตางน้ำ เอาของใส่ขวดแล้วก็เอากระดาษกา เอาหยังกาตึ๊ดไว้ บ่หื้อมันออก บ่หื้อมันปิว บ่หื้อกลิ่นมันออก ตึ๊ดไว้ กำว่ากระแสนี่ก็คือหนตางหรือตางแม่น้ำ ตึ๊ดกระแสนี้หมายความว่า อึดเอาน้ำมาไว้เป๋นของตั๋วเหียหมด บ่เอาไปไหลไปตี้อื่น ตึ๊ดหนตาง เปิ้นเกยเตียว แล้วบ่หื้อเปิ้นเตียว บ่หื้อเปิ้นเดิน อันเนี้ยคือตั๋วตี้บ่ดี เป๋นตี้ขึด เปิ้นจะเดินตางไปหั้นแล้ว ไปตึ๊ดเปิ้นเหีย ไปตั๊กเปิ้นเหีย บ่ได้ไปสักกำ หมู่นี้เป๋นต้น คนเฮาก็เลยมีเขานักล้ำไป บางสิ่งบางอย่างจะทำอะหยังทำลงไปเต๊อะ ตัดสินไปเต๊อะ ของตี้เฮาทำนั้นมันบ่เดือดร้อนตนเอง มันบ่เดือดร้อนคนอื่น อันใดตี้มันคนอื่นนั้นก็พยายามหลีกเลี่ยง จะไปตึ๊ด ปล่อยไปต๋ามวิถีชีวิตของตั๋วเอง อันใดตี้มันบ่ดีนั้นก็ควรจะตึ๊ด อันใดตี้มันดีจะบ่ควรจะตึ๊ด สร้างกุศล สร้างคุณงามความดีไว้เต๊อะ จะกิ๋นจะตานอะหยังก็ต๋าม ทำไปเต๊อะ จะไปกึ๊ดว่า กั๋วเขาว่าหื้อ มันมีเขานักล้ำไป และแถมอย่างนึ่ง คนต๋ามบ้านต๋ามจอง ต๋ามบ้านต๋ามเมืองเฮาก็ปอประมาณ อะหยังน้อยฮู้ผิดฮู้ถูกฮู้บ่ถูกฮู้ ก็ว่าหื้อกั๋น คนเฮาก็เลยเยาะๆ หย่องๆ บ่กล้ากระทำกั๋น พอเปิ้นจะทำนั้นก็ไปตึ๊ดหนตางเปิ้น เปิ้นจะสร้างความเจริญหื้อแก่ส่วนรวม หื้อแก่ประเทศชาติบ้านเมือง แต่ตั๋วเองกั๋วจะเดือดร้อน ก็ปากั๋นโวยวายขึ้น อันนี้ก็ไปตึ๊ดคุณงามความดีของเปิ้น ตั๋วบ่เยียะแล้วเปิ้นจะเยียะ ก็ไปว่าหื้อเปิ้น เอาละไว้มันเสียสาระเสียประโยชน์ เป๋นต้นว่าถนนหนตางกา เปิ้นจะตัดผ่านหื้อไปมาสะดวกกับคนส่วนรวม เจ็บเป๋นเย็นอุ่นไปโฮงยาง่าย จะไปวัดไปวาก็ไปง่าย ตั๋วบ่ทำละเปิ้นทำ ไปขวางตางเจริญเปิ้น บ้านเมืองจะล่มจะจ๋มกับตึ๊ดกระแสเนี่ย ตึ๊ดหนตางเนี่ย เออ ป้อออกแม่ออก ขอหื้อหมู่เฮาเข้าใจ๋กั๋นดีๆ แล้วเร่งทำคุณ ความงามความดีหื้อเวยๆ บ่าเดี่ยวนี้คนดีอยู่ตี้ไหน ส่วนมากไปเข้าใจ๋ว่าคนรวย มั่งมีศรีสุขเป๋นคนดี คนมีกำฮู้ จบปริญญาตรีโทเอก เป๋นด็อกเตอร์ เป๋นผู้ดี เฮาไปสถาปนาคนเหล่านี้ว่าเป๋นคนดี เฮาบ่ได้ไปเถิงเก๊าเถิงฮาก เถิงตี้เถิงตางมันเหียก่อน เฮาก็เหมาว่าเป๋นคนดี บางคนทำดีโดยตี้ใผบ่ฮู้บ่หัน ก็ไปเหมาเอาเปิ้นว่าเป๋นคนบ่ดี หมู่นี้เป๋นต้น เพราะฉะนั้น หนตางตี้เฮาจะแก้ไขนั้น อย่าไปตึ๊ดหนตางใผ อย่าไปตึ๊ดกระแสแม่น้ำใผ ใผจะเฮียนอะหยัง ป้อยเปิ้นเฮียนต๋ามความฮู้ความสามารถของเปิ้น ใผจะกึ๊ดร่ำสร้างอะหยัง ลูกใผจะเฮียนอะหยังตี้ไหน ป้อยเปิ้นเฮียน อย่าไปตึ๊ดเปิ้น บางเตื้อก็ได้ยิน เอาไปเฮียนวิชาชีพเนี่ย ปันได้กิ๋น แทนตี้มันจะเจริญยิ่งกว่านั้น ไปสอนหื้อเปิ้นเฮียนวิชาชีพ ซ่อมรถเครื่องกา ซ่อมคอมพิวเตอร์กา อะหยังหมู่นี้เป๋นต้น เปิ้นจะได้เป๋นเจ้าขุนมูลนาย ไปเกิดไปเกิ่งความดีของเปิ้นเนี่ย ก็เลยบ่ได้ฮ่ำได้เฮียนวิชานั้นสักกำ บางทีก็บ่ถูกต๋ามอาชีพของตั๋วเอง เปิ้นจะประกอบก๋านก๊าก๋านขาย บางทีก็กั๋วเปิ้นเหลือกว่าตั๋วเอง ก็ไปตึ๊ดไปเกิดไปเกิ่งเปิ้นเนี่ย อันนี้เปิ้นว่าขึดใหญ่ ใผจะทำอะหยังตี้ไหน ไปตี้ไหน มาตี้ไหน ก็หื้อพยายามป่อยต๋ามกระแสเปิ้น ถ้าสิ่งใดมันเป๋นของบ่ดี มันจะเดือดร้อนตั๋วเอง เดือดร้อนคนอื่น อันนี้ก็ควรจะตึ๊ดได้ อย่างตุ๊ลุงนำธรรมะมาเสนอหื้อปี้น้องตังหลายว่า อันนั้นมันบ่ดีเน่อ บ่ดีกับตั๋วเอง สืบเกี่ยวลูกเกี่ยวหลานปุ้น ไปเยียะไปทำเน่อมันบ่ดี อันนี้เขาตึ๊ดอบายไว้ หนตางไปสู่ตี้บ่ดีบ่งามไว้หื้อกั๋น เผื่อวันหน้าวันต๋ามา ถ้าเขาเลิกได้ เขากลับหลังหัน ดีขึ้นมาก็ยังเป๋นประโยชน์กับตั๋ว กับประเทศชาติบ้านเมือง ได้คนดีไว้ในสังคม ได้คนดีไว้กับบ้านกับเมืองต่อไปนี้เป๋นต้น พระธรรมะกำสั่งสอนในทางศาสนาทุกศาสนา ปรารถนาตรัสจะหื้อคนเป๋นคนดี ถ้วยตี้มันบ่สะอาด เฮาเอามาใส่แก๋ง มันก็อาจจะเป๋นพิษเป๋นภัยกับต๊องกับไส้ ต้องล้าง ต้องเช็ดหื้อมันเรียบร้อยสะอาดสะอ้าน ผักไม้ไส้เครือตี้จะเอาใส่หม้อแก๋ง บ่ใจ้ว่านับได้หมวดหมัด ฉีกสากหวักเหวกเข้าใส่ บ่ใจ้ ต้องใซ้ อันใดมันบ่ดีกิ๋นก็เอาออกไว้ อันใดดีกิ๋นก็เอาใส่หม้อแก๋ง เป๋นจิ๊นเป๋นป๋าต้องล้างหื้อมันสะอาด อันนี้คือหมายความว่าเฮาแนะนำหื้อกั๋นดี บ่ใจ้ว่าตึ๊ด ตึ๊ดคุณงามความดีหื้อกั๋น เพราะสิ่งตี้เฮาทำไปนั้นมันบ่ดี เดือดร้อนกับป้อกับแม่ ด่าป้อด่าแม่ ด่าครูบาอาจ๋ารย์ ด่ารัฐบาลหมู่เนี้ย เฮากึ๊ดใจ๋เฮาพ่องว่าเฮาทำประโยชน์อะหยังหื้อแก่ประเทศชาติบ้านเมืองพ่องเถิงวันนี้ รัฐบาลทำอะหยังพ่องหื้อกับประเทศชาติบ้านเมืองเถิงวันนี้ เฮากับรัฐบาลคนละเรื่องเลย บางคนนี่บ่กึ๊ดใจ๋เหียก่อน ด่าพระด่าผายไปเลย รัฐบาลมันมีกี่กระทรวง แต่ละกระทรวงนี่เป๋นกระทรวงตี้นักหนาปาป้าน กระทรวงวัฒนธรรม กระทรวงศาสนา กระทรวงวิทยาศาสตร์ กระทรวงอุตสาหกรรม กระทรวงกลาโหม มันมีนัก แต่ละคนก็มีต่างจิตต่างใจ๋กั๋น บางทีเฮาก็อู้ออกไปแล้วบ่สร้างสรรค์ ไปกด ไปเกิด ไปเกิ้งคุณงามความดีของเปิ้น ไปขัดไปแย้ง คนตี้ฟังแล้วฟังบ่ถูก ก็เลยเข้าใจ๋ต๋ามตี้เฮาว่าไปต๋ามนั้น เพราะฉะนั้นเฮาต้องสร้างสรรค์ หื้อบ้านหื้อจอง หื้อบ้านหื้อเมืองของเฮาเจริญ หื้อคนได้เข้าวัดเข้าวา หื้อคนได้เคารพนับถือกฎหมายบ้านกฎหมายเมือง เถิงวันนี้คนหันแก่ตั๋วมันนักล้ำไป จะเอาเหียคนเดียว ฟังใผซื้อหวยต้องก๋านรางวัลตี้นึ่งคนเดียวหมด จะเอาเข้าตั๋วเอง ถูกแล้วเป๋น 10 ล้าน 20 ล้านแล้ว งวดหน้ายังซื้อแถมอยู่ เฮาบ่กึ๊ดหาเมื่อเฮาบ่มี เมื่อเฮามีแล้วควรจะยั้งพ่อง หื้อคนอื่นถูกพ่อง ข้างเข้าในอกในใจ๋ในบ้านในจองของเฮาเหียหมด เฮาจะสังเกตง่ายๆ ตุ๊ลุงเกยสังเกต เตื้อมีก๋านมีงานอย่างแจกเครื่องรางของขลัง ของดีว่าอั้นเต๊อะ มีก๋านมีงานอย่างเปิ้นมาหาเฮา เฮาก็ต้อนฮับเปิ้น ตานผ้าป่ากา ตานกฐินกา ตานเตียนกา อย่างหมู่นี้มาเป๋นหมู่เป๋นหมู่ ก็เลยต้อนฮับหื้อของ เก็บมาผ่อว่า อันนี้ว่านี่ ของนี้ ยังว่าแถมอยู่ ทั้งๆ ตี้ตั๋วบ่ผ่อตั๋วเก่าว่าตั๋วดีกา บ่ดีกา บ่ได้ผ่อ ต้องก๋านของดีๆ จะขึ้นเฮือนใหม่ก็หาวันดีๆ อยู่ต่อไปแล้วจะได้ร่ำได้รวย โดยวิธีก๋านร่ำก๋านรวยของตั๋วเองนั้นได้มาวิธีใดบ่กึ๊ด จะได้ฟลุกอย่างเดียว อันนี้เป๋นนิสัยของปุถุชนเฮาธรรมดา ในพุทธภาษิตบ่ได้บอกว่าอย่างอั้น อยู่บ่ดายจะร่ำจะรวย พุทธภาษิตบอกว่า วิริเยนะทุกขมัจเจติ คนล่วงทุกข์ไปได้เพราะความเพียร แล้วก็หื้อเยียะเวียกเยียะก๋าน เพราะความเพียรจะร่ำจะรวย เพราะเยียะเวียกเยียะก๋าน คนเฮาบ่าเดี่ยวจะเอาง่ายเกินไป เพราะฉะนั้นปี้ป้าน้าอา ลูกเต้าหลานเหลน วงศาคณาญาติตังหลาย ก๋านตี้จะรวยนี่มันผิดธรรมชาติ มันบ่นับมี ถ้าจะหื้อร่ำรวยมีเงินมีทอง ปฏิบัติต๋ามกำสอนพระพุทธเจ้าว่า วิริเยนะทุกขมัจเจติ คนล่วงทุกข์ไปได้เพราะความเพียร ทรัพย์สมบัติจะเกิดขึ้นก็เพราะก๋านฮิก๋านหา มีพุทธภาษิตรับรองไว้มากมายก่ายกอง โดยอาศัยเหตุนี้เฮาจะไปหวังหื้อมันร่ำมันรวยโดยผิดธรรมชาติ มันเป๋นไปบ่ได้ ถ้าเป๋นไปได้มันก็อยู่บ่เมิน ปี้น้องตังหลายจะหันว่ามันผิดธรรมชาติอย่างใด สมมุติว่าเฮาปลูกลำไยไว้ต้นนึ่ง เอาแก่นมันมาปลูก มาเพาะพันธุ์ หน่วยมันออกมาแล้วเอาไปปลูกต่อ หดน้ำใส่ปุ๋ยมัน ฮู้สึกว่าลำไยนั้นจะอยู่เมิน น้ำถุมาก็บ่ก้น ลมปั๊ดมาก็บ่ก้น เฮาใค่หื้อมันใหญ่เวยๆ ก็ไปกอบเอา ไปต๋อนกิ่งเอามา พอมันใหญ่มาสักหน้อย ลมมาตี๋ มันอยู่บ่ได้ ปูดหมด เพราะมันผิดธรรมชาติ ล้มละลายไปหมด อันใดตี้เฮาหวังรวย เพราะว่าถูกหวยกา ไปก๊าของเถื่อนกา อันนั้นก็อยู่บ่เมิน ลองสังเกตผ่อธรรมชาติเต๊อะ เพราะมันผิด บ่าเดี่ยวนี้ไปขุดเอาต้นไม้เป๋นต้นเป๋นต้นมาปลูก ใหญ่เว้ย มีฮ่มมีเงาเว้ย แต่ว่าฮากมันบ่ไปไก๋ พอมีลมมีแล้งออกมาก็ก้นลง เพราะว่าไปขุดเอาต้นใหญ่มาปลูกแถมตี้นึ่ง หื้อมันเวย หื้อมันตันใจ๋ มันผิดธรรมชาติ พระพุทธศาสนานี้เป๋นศาสนาตี้ธรรมชาติ มันขม เจื้อมันขมก็ขมตลอดไป เจื้อมันส้มก็ส้มตลอด เจื้อมันหวานก็หวาน เจื้อมันหืนก็หืน เจื้อมันเหม็น อย่างบ่าต๋าเสือเนี่ย บ่ว่าต้นใดเหม็นหมด พริกหวานเนี่ย มันผิดธรรมชาติ หวานมันก็บ่ใจ้หวานเหมือนน้ำผึ้งน้ำอ้อย มันธรรมดาเนี่ย ลองกิ๋นข้าวกิ๋นข้าวก็ยังเผ็ดอยู่ มันเป๋นธรรมชาติของพริกเสียแล้ว บ่าฮ่อยเนี่ย บ่าฮ่อยจีน บ่าฮ่อยหน่วยใหญ่ๆ เนี่ย ลองกิ๋นไปเต๊อะ มันตึงขมอยู่ มันแต่ขมน้อยเกินไป เพราะไปผสมพันธุ์มัน บ่อยู่ต๋ามหลักของธรรมชาติ คนเฮาขอหื้ออยู่อย่างธรรมชาติเนี่ย อย่าไปตึดคุณงามความดีของใผ ใผจะไปทำก๋านทำงาน ไปก๊าไปขาย ไปเยียะจาใดตี้ไหน ก็หื้อไปเป๋นต๋ามธรรมชาติ แต่ไปข่มเหงเต็งแป๊คน คนมันตึงมีวาสนาน้อยอยู่หั้นแล้ว เป๋นลูกจ้างลูกแจ้งเฮา มันสมองตึงบ่ดีอยู่หั้นแล้ว ถ้ามันสมองดีอย่างเฮากู้คนกู้คน มันก็ร่ำก็รวยกั๋นไปจ๊าดนักแล้ว มั่งมีสีสุขกั๋นไปธรรมชาติแล้ว มันจะย่อมมีพ่อง มีพืชพ่อง วัชพืชพ่อง พืชนี่ก็คือต้นไม้ยืนต้นกา วัชพืชนี่ก็หมู่ มีหญ้า มีผงหมู่นี้ มันเอื้อเฟื้อแผ่เผื่อแผ่ซึ่งกั๋นและกั๋น ญ้าถ้ามันต๋ายไปแห้งไป มันก็เป๋นปุ๋ยของไม้ใหญ่ อุปมาฉันใดก็ฉันนั้น หลักของพระพุทธศาสนานี้ ขอหื้อคนเฮาหมั่นฮิหมั่นหา หมั่นก๊าหมั่นขาย หมั่นเยียะไฮ่ใส่สวน ตางใผตางมัน ซื้อของเปิ้นมาขายก็หันใจ๋คนปลูกพ่อง บางทีคนก๊าขายนี่มีมันสมอง ได้นักกว่าคนทำก่อน สมมุติว่าไปซื้อกะหล่ำเปิ้นมากิโล 3 บาท เอาไปขายเป๋น 10 บาท ลูกจากสวนเอามากาดได้ก๋ำไรเป๋นสองตบปู้น มันใค่เกินไปหน้อย แล้วก็อ้างไปเลย อ้างว่าเศรษฐกิจตกต่ำ อ้างว่าน้ำมันแปง บางทีบ่มีความจ๋ำเป๋นหยังสักหน้อยตี้จะไปอ้าง ก็เพราะว่าหลวกใส่ตั๋วนักล้ำไป อ้างน้ำมันแปง อ้างเศรษฐกิจตกต่ำ ปี้เหยน้องเหย ผ่อไปไก๋ๆ เน่อ ถนนแปงติ๊กๆ ตัดถนนหนตางไปกู้ตี้กู้ตาง บ่ว่าเส้นใดสายใด บ่ว่าเมื่อค่ำเมื่อคืนเมื่อวัน รถเต็มถนน รถเครื่องกา รถยนต์กา เต็มถนน หลีกเลี่ยงแปงใดก็ไปบ่ได้ จะไปว่าเศรษฐกิจตกต่ำจะใด ใผทำหื้อเศรษฐกิจตกต่ำ เฮาจั่งว่าไปเลย ไปตางใดก็มีก้ารถก้าลาง มีก๋านมีงานหยังก็มีก้ารถก้าลาง บัดเดี่ยวนี้มีงานปอยงานลามอะหยังก็ต้องหาตี้จอดรถก่อน ถ้าบ่มีตี้จอดรถนี่จัดยาก มีศพมีซากก็ต้องเอาไปวัดไปวาปู้นก่อน เพราะวัดกับโฮงเฮียนใก้กั๋น เอารถไปไว้โฮงเฮียนปู้น แต่ก่อนเปิ้นบ่เดือดร้อนเจื้อบ่าเดี่ยว เปิ้นเศรษฐกิจเปิ้นดีของเปิ้น แล้วก็บ่กิ๋นง่ายจ่ายโอยอย่างเฮา อย่างเปิ้น เฮานี่เอาสะปะสะปื้น มีคนมาอู้หื้อตุ๊ลุงฟังว่าฝรั่งเนี่ย กั๋วคนไทยกิ๋นนักล้ำไป แก๋งเป๋นสองถ้วยสามถ้วย มีปอยมีลามลองสังเกต ในวัดในวา จ๋นปอล้นโต๊ะ เอาซุกเข้าปื๊นโต๊ะก็มี มันนักล้ำไป ฝรั่งเปิ้นกิ๋นอย่างสองอย่างเนี่ย กิ๋นอันตี้มีสาระมีประโยชน์ นะ เปิ้นเถิงกั๋วคนไทย บ้านเมืองเปิ้นเจริญ เศรษฐกิจเปิ้นดี ก็เพราะว่าเปิ้นบ่สะโละสะละอย่างเฮา แก๋งอ่อมก็มี จิ๊นลาบก็มี น้ำพริกกะปิ น้ำพริกอ่อง น้ำพริกป๋า เต็มโต๊ะเต็มตั่ง เนี่ย เฮาไปเดือดว่าเศรษฐกิจบ่ดี เพราะคนไทยของเฮามันกิ๋นนักล้ำไป ตึงวันตึงวันนี่มันจะมีสัก 50 เปอร์เซ็นต์ อันนี้ตี้คนนึ่งข้าวตี้หุงข้าวกิ๋นคนเดียว ส่วนมากนั้นจะนึ่งขาย หุงขาย เนี่ยกิ๋นขาย ส่วนมากนะคนเฮาบ่ค่อยมีหม้อนึ่งไหข้าวแล้ว บ่เยียะหยังแล้ว อาศัยเงินอาศัยทองเป๋นพระหมอกพระหมาน อันเนี้ยป้อออกแม่ออกไป จะไปนับได้นับว่าหื้อเปิ้น ไปตางใดก็มีก้าวิทยุ มีก้าโทรทัศน์ โทรศัพท์ ละอ่อนตั๋วเต้าหยังฮู้ก็มีโทรศัพท์มือถือขึ้นล่องขึ้นล่อง มันเป๋นต้าใผ เฮาจะไปโยนหื้อรัฐบาลนั้นยังบ่ถูกต้องเตื้อ แป๋งถนนตางไว้หื้อเตียว ป๊อบบ่มีตี้เตียว ตางใดก็เป๋นรถเป๋นราง อย่าปะตกปะเสี้ยง จอดขายต๋ามฮิมถนนหนตาง รถมือสอง เหมือนเปิ้นขายผักขายไม้ เฮาไปซื้อผักกาดกับไปซื้อรถเครื่องเก่ากับรถยนต์เก่านี่ ซื้อผักกาดนี่ยังยากเหลือซื้อรถเก่า ขายต๋ามข้างบ้านข้างจองหมู่นี้เป๋นต้น อันเนี้ยนำมาเสนอหื้อปี้น้องตังหลาย ท่านกำลังฟังสถานีวิทยุกระจายเสียง